ދިވެހިރާއްޖޭގެ އަޑުގެ ޔޫޓިއުބް ޗެނަލަށް ސަބްސްކްރައިބް ކުރައްވާ. އެންމެ ފަހުގެ އަދާހަމަކުރުންތައް ހޯއްދެވުމަށް ބެލް އައިކަންއަށް ފިއްތަވާލައްވާ. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، ޙަމްދު ސަނާ ހުރީ އިބަ ސުވާމީންގެ ޙަޟްރަތަށް. ކައުއިތުރު ރަސޫލާ މުޙައްމަދު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަށާ، އިތުރު އެކަލޭގެފާނުގެ އާލު އަޞްޙާބީންނަށް ޞަލަވާތާ ސަލާމް ލައްވާފާތޭ. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، ހަމަ ކަށަވަރުން ވެސް ﷲ އީ މި ހިނގާ ހުރިހާ ކަމެއްގެ ޙިކުމަތް ދެނެވޮޑިގެންވާ ރަސްކަލާނގެ. މުހުއްމާގެ އަބްލޯއަށް އަވަސް ޝިފާއެއް ދެއްވަވާފާނދޭ. އަދި އާފިޔާގެ ހިތުގަ މުހުއްމާގެ އަބްލޯއާ މެދު ލޯތްބާ ކުލުނާ ހަމްދަރްދީ ލައްވަވާފާނދޭ. މި ދެކުދީންނަށް ޒަވާޖީ ޙަޔާތެއް ދެއްވަވާފާނދޭ. ބުއްދީގެ ބޭނުން އިސްލާމީ ރިވެތި އުސޫލުތަކުގެ މަތިން ހިފުމުގެ ހެޔޮ ތައުފީޤު ދެއްވާފާނދޭ. އަހަރެން މިދަނީ މާހިދު ގޮވައިގެން ހިނގާލަން. ކޮން ދިމާލަކަށް އީސަ ތި ދަނީ؟ މިދަނީ މިދިމާލުން އަތިރިމައްޗަށް. އަހަރެން ފޯނެއް ކޮށްލާފަ ދާނަން. ނޭގާވަންސް ޒާހިދު. ވާހަކަ ދައްކަނީ ސަމީރާ. ސަމީރާ؟ ބުނަންތަ؟ އަހަރެންގެ ހިއްސުތައް އަދި ސަލާމަތަށް އެބަހުރި އިރާދަކުރެއްވިއްޔާ. އެހެންވީމަ އަހަންނަށް އޮޅުވާލަން އަދި މަޑުކޮށްލަން އިނގޭ. ކޮންތާން ތި ފޯނު ކުރަނީ؟ އަނެއްކާވެސް މިއުޅެނީ ސިއްހީ މަރުކަޒަށް އައިސް. އޭ އަނެއްކާ ތިޔަތަނުން ވަޒީފާއެއް ހޯދީތަ؟ އަހަރުމެން ކަހަލަ އެކަނިވެރިން ހުރިހާ ވަގުތެއް ވަޒީފާގަ ދޫކޮށްލީމަ މާ ރަނގަޅުވާނެތަ؟ ނާ އެކަނިވެރިންނެއް ނޫންތާ. މާހިދު ކޮބާތަ؟ މާހިދު ވެއްޖެ އީސައާއެކު ގޮސް. އީސަ؟ އޭނާ އަނެއްކާ؟ ކީއްތަ ވާނީ؟ ނާ ބުނެބަލަ. ކީއްތި ކުރަނީ؟ ވެގެން މިއުޅޭ ގޮތަކީ، މުހައްމާގެ އަބްދުﷲ އޮޑިހަރުގޭގަ އުޅެނިކޮށް ތިލަ ނައްޓާލާން އައިސް ކަނާތުފައިގެ ކުޑަކަޅުވާގަ ޖެހި ވަރަށް ފުންކޮށް ޒަޚަމްވެފަ އެބަހުރި. މިވަގުތު ރަށަކު ނެތް މިކަހަލަ ކުއްލި ފަރުވާއެއް ދޭނެ މީހަކު. އެހެންވެ އަޅުގަނޑަށް އޭނަ ގޮވައިގެން އަންނަން ޖެހުނީ. އަހަރެން މާ ރަނގަޅަށްތާ ތި ދިމާވީ ދޯ؟ ރީތިކޮށް ބުނީމަވެސް ގޯސް މިވީ ދެން. އަހަރެންގެ މެސެޖެއް ލިބިއްޖެތަ؟ އީދު ހޯގެ މާލެ އަންނާނަން ދޯ؟ އިރާދަކުރެއްވިޔާ ވަޅުއީދު ދުވަހު މިކޮޅުން ފުރާއެއްޗަކުން ދާން ނިންމާ މިހިރީ. އެހެންވީމަ އެ ވާހަކަ ބުނެލަން މި ގުޅާލީވެސް. ޒާހިދު އަނެއްކާ ރުޅި ދުރުވީތޯ؟ އަހަރެން ކޮންކަމަކާ ރުޅި އަންނަންވީ؟ ވާހަކައެއް އަހާލެވިދާނެތޯ؟ ޖަވާބެއް ދެވޭތޯ ބަލާނަން ދެން. އަހާބަލަ. ދެން ބެހޭވެސް ކަމެއް ނޫން. އެކަމަކު ސަމީރާ ވަރި ކުރެއްވީތޯ؟ ކިހިނެއް އާފިޔާ ފެންނަނީ؟ ދެން ނެގި ކާކުން ގޭގަ އަޅުގަނޑު ބަހައްޓަން ހަމަޖައްސަވާފަ އޮތީމަ. އާފިޔާ ހީކުރަން ބޭނުންވަނީ ކިހިނެއް؟ ދެން ނޭނގެ. ވަރިވެސް ކުރައްވަފާނެ. ފިރިހެނުންގެ ގޮތެއް ނޭނގޭނެ ބުނާކަށް. ތީ މެތްސް ފޮތަށްނު. ތިވެސް ލާ. ބޭބެ، މަންމަޔަށްވުރެ މާމަ އަހަރުންނާއެކު ދާންނަމަ މާ މަޖާވާނެ ދޯ؟ މިފަހަރު ދެން އީދުވެސް އަހަރުމެންނަށް މިއޮތީ އިންޑިއާގަ ދޯ؟ އީދުގެ ކުރިން އަހަރުމެން ފޮނުވާލަން ވެގެން މިއުޅެނީ ކީއްވެބާ އަނެއްކާ؟ އަޅާ ނުލާ. އެމީހުންނަށް އެމީހުން ގަންނަ ގަނޑެއް. ބޭބެ. ބޭބެ ވާންވާނީ ހަމަ ކުރެހުންތެރިއެއްގެ ރޮނގުގަ ކުރިއަށް ދާން އިނގޭ. އަހަރެންވެސް ބަލާނަން ނޫސްވެރިކަމާ މިއުޒިކާ ދޫކޮށް ނުލާވޭތޯ. އެމީހަކު ޝައުގުވެރިވާ ރޮނގެއްގަ ކުރިއަށް ދިޔައްޔާ ކަންނޭނގެ އެމީހަކަށް މޮޅުވެވޭނީ ވެސް ދޯ؟ ފުރަންދަމުން މާމަޔަށް ހަދިޔާކޮށްލަން މާމަގެ ފޮޓޯއެއް ވާނެ ކުރަހާލަން ދޯ؟ އެހެނެއްނު ހަދާނީކީ. އަހަރުމެންގެ އާއިލާ ކާމޭޒު ދޮރުގަ ތިބޭ ގޮތަށް ކުރަހާލާފަ ކާކޮޓަރީގަ ބަހައްޓާ ހަދާނީ. އަހަރުމެން މިތިބީ ކޮޓަރި ތަޅުލައިގެން ނޫނޭ. ވަދެ ވަދެ. އެވާނީ މާމަ ކަމަށް. ރަނގަޅަށްވިއްޔާ އުޅެނީ ފިތުރު ޒަކާތް ދައްކާދޭން ދީފަ އޮތީމަ އެކަމަށް ދިޔުން ދަސްވެގެން. ސާބަސް، ބުނެފީމެއްނު ވަންނާށޭ. ކޮޓަރި ތަޅުލައިގެން ނޫނޭ އަހަރުން މިތިބީކީ. އެހެން ނޫނަސް އިތުރު މީހަކު އުޅޭ ގެއެއްނު. އަހަރުން ކޮޓަރި ތަޅުލައިގެން އުޅޭކަށް ނުޖެހޭނެ. ވަދެ ވަދެ. މާމަވެސް ބައެއްފަހަރަށް ވަރަށް ސަޅިވާނެ. އެ ދެން އަހަރުންނާ ސަމާސާ ކޮށްލީ ދޯ މާމަ؟ މާމަ މިއައީ ފިތުރު ޒަކާތް ދައްކާދޭން ކަލޭމެން ކުދިންނަށް ހަނދާންކޮށްލަ ދޭންވެގެން. މިހާރު އެކަމާ މާމަ ހާސްވީތަ؟ މާމަ އެކަމާ ހާސްނުވޭ ދޯ ހާޝިމް؟ އެއީ ތެދެއް. އެކަމަކާ ހާސްވާނެ. މިހާރު ދާންވެގެން މި އުޅެނީ. މިކަހަލަ ކަންތައްތައް މިހެން އަބަދުވެސް އަހަރެމެންނާ ހަވާލުކޮށްލާނަމަ އަހަރެމެން ވެސް ކިހާ އުފާވާނެ. އެކަމަކު މަގުމަތީގަ ސަކަރާތް ޖަހަމުން ގޮސްގެން ނުވާނެ. އަދިވެސް މާމަ ތި ހީކުރަނީ އަހަރެމެން މީ ކުޑަކުދިން ކަމަށްތަ؟ މަންމަ އަދި ދިޔަނަމަވެސް އަހަރުމެން ދެމީހުން އެކަނި އިންޑިއާއަށް ބައްޕަ އެ ފޮނުވާލައްވަނީ އަހަރުމެންނަށް އިތުބާރެއް ކުރާތީއެއްނު. ކޮން ދުވަހަކުންތަ ކަލޯމެން ފުރަނީ؟ މިއަދު އެހެން ނޫނީ މާދަމާ. އެ ދުވަހެއްވެސް އެނގޭނެ ދޯ ބޭބެ ދެން. އާ، ބައްޕަ ބުނުއްވާފަ އޮތްގޮތުން އީދަށް ހަނދު ބަލަން އިންޑިއާއަށް އަހަރުމެން ދާނަން. އޮހޮ. ބަލާބަލަ. މާމަގެ ލޮލުން ހަމަ ކަރުނަ ފައިބަނީ. އޮހޮ. އޮހޮ. މާމާ. ބުނާ ކިހިނެއް މާމަ ތި ވަނީ އަނެއްކާ؟ އަހަރެން ދެން ކަލޯމެން ދިޔާމަ ކިހާ އެކަނިވެރިވާނީ. ކަލޯމެން ދިޔާމަ އަހަރެން ވެސް ދެން މިގެއިން ދާނީ. ކަލޯމެން އިންޑިއާއަށް ނުފޮނުވާ ހަމަ ކިޔަވާ ދެވެން ނެތީތަ؟ ނޫނީ މާ މޮޅަށް ކިޔެވެނީތަ؟ ދެރަ ނުވޭ މާމާ. މާމަޔަށް ނުފެނި ކަލޯމެންނަށް ދެރަގޮތެއް ވެއްޖިއްޔާ މާމަ ކިހާ ދެރަވާނެ. ބޭބެ. މާމަ ދުވަހަކުވެސް އަހަރުމެންނަށް ބޮޑެއްޗެއް ނުވާނެ. އޮހޮ. ބޭބެޔާ. މިހާރުވެސް މާމަޔަށްވުރެ މާ ދިގެއްނު. އެހެން ނޫނަސް މިހާރު މާމަވެސް އެކަނި ގޭގަ އިންނަން ބިރުގަނޭ. އެއީ ކީއްވެ މާމަ؟ ކަލޯމެން ދަނީ. ކަލޯމެންގެ މަންމަ ދަނީ. ދެން ހުރީ ކަލޯމެންގެ ބައްޕަ. ރޭގަނޑު ނިދާލަން ނޫނިއްޔާ ގެއަކަށް ވަންނަ މީހެއް ނޫން. ދެން އަހަރެން އެކަނިމާއެކަނިތަ ގޭގަ އިންނަންވީ؟ ކުޑަވެގެން ބޮޑެތިވެ މުސްކުޅިވީ ދުވަހު އަހަން މިޖެހެނީ ކުރިން ހިތަށްވެސް ނުގަނެވޭ ކަހަލަ ވާހަކަ. ﷲގެ ކިބަފުޅަށް ކުޑަވެސް ބިރެއް ނެތް. ދެރަ ނުވޭ މާމާ. އަހަރުމެން ބައްޕަޔާ ވާހަކަ ދައްކައިގެން މާމަ ގެންދޭތޯ ބަލާނަން. ދެން ދެރަ ނުވޭ މާމާ. އަހަރުމެންނަށް ދެރައީ މާމަ ޙައްޖަށް ފުރާއިރު އަހަރުމެންނަށް ނުތިބެވޭތީ. މާމަ އަހަރުމެންނަށް ހެޔޮދުޢާ ކޮށްދޭނަން ދޯ؟ ކަލޯމެން ހެޔޮލަފާ ޞޯލިޙު އަޅުންނަށް ހެދޭތޯ ކުރެވެން އޮތް ކަމެއް ވިއްޔާ މާމަ ކުރާނަން. ހާދަ ރަނގަޅޭ މާމަ. މާމާ. މާމަ ދެކެ އަހަރެން ވެސް ބޭބެވެސް ވަރަށް ލޯބިވޭ. ދޯ ބޭބެ؟ އާ. އެކުން ހޫނުގަދަ ނުވަނީސް ޒަކާތް ދައްކާލާފަ އައިސް ތިބޭ. މިއޮއް ބޮޑު ރޯދަ މަސް ވެސް މި ދަނީ ފެންތިކެއް ޖަހާނުލާ. ހޫނު ގަދައޭ ބުންޏަސް ހޫނު ގަދައޭ. މާމާ. މަންމަ ކޮބާތަ؟ މަންމަވީ ކޮޓަރީގަ. ރަމްޟާން މަހުގެ ފަހު ދިހައިގެ ރޭތައް މިއޮތީ. ނިކަން ހިތްވަރުކޮށްލާފަ ތެދުވެ ރޭގަނޑު ގުރުއާން ކިޔަވާލާ ނަމާދު ކޮށްލާ ހަދާލަބަލަ. މާމަމެންނަށް ދެކެވޭނީ މިކަހަލަ ވާހަކަ. ކޮއްކޮއަށް އެނގޭތަ މާމަ އެބުނި ވާހަކައެއް؟ ޒުވާނުންތަކެއް ކުރި ވަރަށް ފެންވަރު ދަށް ވިޔާނުދާ އަމަލެއްގެ ވާހަކަ ނޫހުގަ އޮތެއްނު. 60 އަހަރުގެ މުސްކުޅި މުސްކުޅި ދައްތައަކަށް ހަދާލި ގޮތުގެ ވާހަކަ އެބުނީ. އެހެން ދޯ؟ އާ. އަހަރެންވެސް އެވާހަކަ ކިޔާފަ ގައިން ހީބިހި ނަގައިގެން. އަހަރުމެންގެ މީހަކާ އެފާޑަށް ބެހެފިއްޔާ ވަރިހަމަ ކޮންމެ މީހަކަށް ވިޔަސް. ދާހިކެއް ނޫން. ދާހިކެއް ނޫން. ކޮންތާކު ދައްކާނީ؟ ދާން ހިނގާ. ފިތުރު ޒަކާތް ދައްކަން. ހިނގާ ދަމާ. ހިނގާ. މަންމާ، ކޮބާތަ ސަމީރާ؟ ނެތްތަ ކޮޓަރިއަކު؟ އަހަރެން މި ހީކުރަނީ ކޮޓަރީގަ އުޅޭ ކަމަށް. އާ، މިތާ ބަހައްޓާ. މިތާ، މިތާ، މިތާ ބަހައްޓާ. ގަނޑުފެން ގަނެގެން ވެސް ރޯދަމަހު އުޅެވިއްޖެން. އެހެން ނޫނަސް އިރާދަކުރެއްވިޔާ ދެން ހޫނުގަދަ ދުވަސްވަރު ފިނި އެއްޗެއް ގެއިން ނުލިބިއެއް ނުހުންނާނެ. ހުރިހާ އެންމެން ފުރައިގެން ދިޔާމަ ތިޔާގެ ބޭނުން ކުރާނެ މީހަކު އުޅޭނެތަ؟ އިތުރު ޚަރަދެއް ދިޔުން ނޫން ކަމެއް ނުވާނު. ރޯދަމަހަށް އަލަމާރިއެއް ގެނެވޭތޯ އުޅުނީ. އެކަމަކު އެވަރު ނުވީތާ ދޯ. ކޮބާތަ މާޖިދާ ހާސިމާ؟ ދެންމެއަކު އުޅުނު ނެތްތަ؟ ހާސިމް. މާޖިދު. ހާސިމް. މާޖިދު. މާޖިދު. ތިވާނީ ފިތުރު ޒަކާތް ދައްކަން ދިޔައީ ކަމަށް. އެކަމަކު ވާ ދެން. ކިހިނެއްވީ؟ އެކުދިންނާ ސަމީރާޔާ ތިޔަ އުޅެނީ ފޮނުވާލަން. ކިތަން އަހަރަށް ކަމެއް ވެސް ނޭނގެ. ކޮން ބޭނުމެއް ހުރި ކަމެއް ދެން މިދުވަސްކޮޅު އަލަމާރިއެއް ގެންނަން؟ ގައިމުން އެކުދިންނަށް ކުރަންޖެހޭ ޚަރަދުވެސް ކުރިއަށް އޮތްތާނގަ ކުޑަވާނީކީ ނޫންވިއްޔަ. ތިޔަށްވުރެ މާ ތާހިރުވާނެ މިގޭ ބަދިގެޔާ ގެޔާ ތަންތަނުގެ އާބާތުރަ ފިލުވާލާ ގެޔަށް ތި ޚަރަދު ކޮށްލި ނަމަވެސް. މަންމަ ތިކަމާ ހާސްނުވޭ. ގެވެސް އިރާދަކުރެއްވިއްޔާ ރަނގަޅުކޮށްލުމުގެ މަސައްކަތް ފަށަންވެގެން މިއުޅެނީ. ކުދިންގެ މެދުގަ މައްސަލަ ޖެހުނަސް، ކުދިންނަށް ވެސް ވަކިން އުޅެވޭ ގޮތެއް ގެ ހެދުމަށް މަސައްކަތް ކުރަންވެގެން މިއުޅެނީ. ކޮބާތަ ސަމީރާ؟ ސަމީރާ ތިޔަ އަލަމާރި ފެނުނީމަ ޔަގީން އޭނަވެސް ހިތްހަމައެއް ނުޖެހޭނެ. ހިތްހަމަނުޖެހޭ މީހަކު ހިތްހަމަނުޖެހި ހުރެދާނެ. މިހާރު ދެން ތިގޮތަށް ވިސްނާކަށް ނޫޅެ. ބޭނުންވާ އެއްޗެއް ހޯދަން އަވަހަށް ނުބުނެ ނުހުންނާތި އިނގޭ މަންމާ. އެބަ ފޯނެއް ވޭނު. ހީވަނީ ސަމީރާ ނޫޅެނީހެން. އެންމެން ފުރީމަ މިގެ ދެން ހާދަހާ ފަޅެއް ވާނެ. ނޭގާގަނޑުގޭ މުހައްމަދު ޒާހިދު. ޒާހިދު، މީ ނަސީމް އިނގޭތަ؟ ކިހިނެއްތޯ ނަސީމް؟ ވެގެން މިއުޅޭ ގޮތަކީ އަނެއްކާވެސް ވޯކްޝޮޕެއްގެ މަސައްކަތް ފަށަން ޚިޔާލުކޮށްގެން މިއުޅެނީ. ދެން މިކަމަށް ވިސްނާލާއިރު އަޅުގަނޑާއެކު އެންމެ ރަނގަޅު ބައިވެރިޔަކަށް ވެވޭނީ ޒާހިދަށް ކަމަށް މިހާރު އަޅުގަނޑަށް ވިސްނޭތީ، ޒާހިދު ޚިޔާލު ހުރި ގޮތެއް ބަލާލަމޭ. ކޮބާތަ އީސަ؟ އީސަ ދެން ހުންނާނެތާ ދޯ؟ އެކަމަކު އަޅުގަނޑު ބޭނުން އަޅުގަނޑުގެ މި މަސައްކަތުގަ ޒާހިދުގެ ހިއްސާއެއް ބާއްވަން. އެގޮތުން އިރާދަކުރެއްވިއްޔާ މިހާރު ފައިސާކޮޅެއްވެސް އަތްމަތި ވެއްޖެ. އަޅުގަނޑު މިއުޅެނީ 7 އަހަރު ދުވަހަށް އަޅުގަނޑުމެންގެ ގޯތީގެ ވަރަށް ބޮޑު ބައެއް މުހައްމާގެ އަބްދުﷲއަށް ކުއްޔަށް ދީގެން. ބަލަ، މުހައްމާ އަބްދުﷲ އެބަ އުޅެއެއްނު. ފައިގަ ފުރޮޔަކުން ޖެހިގެން ދޯ؟ ރަނގަޅަށް. އެއީ ދޯ އޭނާ މި މާލެ ނާދެވިގެން އުޅޭ ކަމަކީ. ކިހިނެއް ތި ޚަބަރު ޒާހިދަށް ލިބުނީ؟ މަށަށްވެސް ދެން އެތަނުން ލިބުނު ފޯން ކޯލަކުން އެނގުނީ. އޭ، ރަނގަޅު ޚިޔާލެއް އެބައޮތޭ ނަސީމް. ކޮބާ؟ ތިބުނީ މުހައްމާގެ އަބްދުﷲއަށް ތިގެއިން ބައެއް ކުއްޔަށް ދިން ވާހަކަ. އެހެންވެ މުހައްމާ އަބްދުﷲ ވެސް ތިގޭގަ އުޅޭނެތާ. ރަނގަޅު މީހެކޭ އެއީ ވޯކްޝޮޕްގަ ހިއްސާވާން. އެކަމަކު ޒާހިދު މިކަމުގަ ބައިވެރިވާން ހުރިކަމަށް ވަންޏާ އެހެން މީހަކު ބައިވެރި ކުރާކަށް އަހަރެން ގަސްދެއް ނުކުރަން. ޒާހިދަށް މި ފުރުސަތު އަހަރެން ދޭހިތްވަނީ. ނޫނެކޭ ނުބުނާނަން. އެކަމަކު ވަރަށް ބޮޑަށް ތިކަމާ ވިސްނަން ޖެހޭނެ. އެއްކަލަ ފަހަރު ވިޔަފާރިއެއް ފަށާ ވާހަކަ ދައްކާފަ އެކަން ނުވީމަ، އަމިއްލަ ގޮތުން ފާޑަކަށް މަސައްކަތެއް ފަށައިގެން މިހާރު މިއުޅެނީ. މި މަސައްކަތް ވެސް ދެރައެއް ނޫން. އެހެންވީމަ ދެން. އެންމެ ރަނގަޅު. ޒާހިދު ވިސްނާނެ ވަރަކަށް ވިސްނާފަ ނަމަވެސް ބައިވެރިވެލެއްވިއްޔާ ކިތަންމެހާވެސް އަޅުގަނޑަށް ރަނގަޅު. ދެން އަޅުގަނޑު މިހާތަނަށް ހުރީ ފައިސާ ހަމަ އަތްމަތީގަ ނެތިގެން. އެހެންވެ، ކުއްޔަށް ދީގެން ފައިސާ ލިބުނު ވަގުތުކޮޅު މަސައްކަތްގަނޑު ފަށައިގަތިއްޔާ މަސައްކަތް ކުރެވޭނެ. އެހެން. އޭ ނަސީމް، ހާދަ ވަރަކަށް އެސޮރު އެ ރޮނީ. ކާންނުދިނީތަ މިއަދު؟ އެ އެސޮރުގެ އާދަ. އޭ އަހަރެން ދެން ވިސްނާލާނަން ތިކަމާ އިނގޭ. މަސައްކަތެއްގަ ބުރަނުވެ އުޅުނީމަ ދިރިއުޅުމުގެ އެހެން މައްސަލަތަކުގަ ބޮލަށް ވަރަށް ބޮޑަށް އުނދަގޫވޭ. އަންހެނުން ވަރިވެގެން ދިޔުމާ، ދޮށީ ދަރިފުޅު ޑްރަގު މައްސަލާގަ ބަންދުވުމާ، އަދި ކުދިން ބެލުމުގެ މައްސަލާގަސް ނާޝިދާޔާއެކު އަހަންނަށް މިއުޅެނީ އެއްގަލަކަށް ނާދެވިގެން. އެހެންވެ މިކަހަލަ ވޯކްޝޮޕެއްގެ މަސައްކަތެއް ފެށިއްޖިއްޔާ ސިކުނޑިއަށް ވެސް ކޮންމެސް ކަހަލަ ލުޔެއް ލިބޭނެހެން ހީވޭ. އެހެންވެ މިގޮތަށް ގެ ކުއްޔަށް ދީގެން ވެސް މަސައްކަތް ކުރަން މިއުޅެނީ. ދެން ވިސްނާލައްވާނެ އެހެން ނޫންތަ؟ އާ ރަނގަޅު. ޖަވާބެއް ދޭނަން އިނގޭ. ޝުކުރިއްޔާ. ވަކިވެލާނަން. އައްސަލާމު ޢަލައިކުމް. ތިޔަހެން ނުބުނޭ ނާޝިދާ. ކުދިންނަށްޓަކާ އަހަރެމެން އެއްބަސްވުމަކަށް އަންނަމާ ހިނގާ. ނަސީމް، ތި ހުރިހާ ވާހަކައެއް ދައްކާނެ ފުރުސަތު އޮތްއިރު ނުދައްކާފަ، މިހާރު ވާހަކަ ދެއްކުމުގެ ބޭނުމެއް އޮތްކަމަކަށް މަށެއް ނުދެކެން. ވެދިޔަތަން ވެދިޔައީ. ވެދިޔަތަނުން ކަންކަން ހަނދާންކޮށްގެން ވާހަކަދެއްކުމުގެ ބަދަލުގަ ދެން އޮތް ދުވަސްތަކަށް ރަނގަޅަށް ގޮތެއް ނިމޭތޯ ބަލަމާ ހިނގާ. ވެދިޔަތަނަކީ ދިރިއުޅުމުގެ ތަޖުރިބާ. ތީ ފަތްކެޔޮގޭ އަބްދުﷲ ނަސީމް. މީ ކަށިފަތި ނާޝިދާ އަބްދުއްލަތީފް. ދެން މި މީސްމީހުންނަށް ކޮން ބަދަލެއް އަންނާނީ؟ ނާ، ތިހެން ނުބުނޭ. ބުނެބަލަ އައި ބަދަލެއް. އަހަރެން މީ ނާޝިދާޔާ މިހާ ދުވަސް ވަންދެން އިނދެގެން އުޅުނު މީހާ. އެކަމަކު މިހެން އަހަރުމެންނަށް ވާހަކަ ދައްކާލަން ފުރުސަތެއް ނާޝިދާ ދިނީމުތަ؟ ދައްކާ ވާހަކަ. މަޑުމައިތިރިކަމާއެކު ދުވަހަކުވެސް ކަލޭ އަނގައިން ބުނީމުތަ؟ އެއްޗެއް ބުނަން އަންނައިރު މީހާ ހުންނާނީ. ބުނަން ނަސީމު، ކަލޭ ކުދިން ގެންދޭ. އެއްޗެހި ދޭ ނަމުގަ އެޅިގެން އަހަރެން ކުދިން ބަލާކަށް ނެތީ. އަދި ކަލޭ އެއްޗެއް ދޭނެ ކަމަކަށް ވެސް އަހަރެން ކުދިން ނުބަލާނަން. އެންމެ ރަނގަޅު. ކަލޭ ހަމަޖައްސާ ކުދިން ބެލޭނެ ގަގެއް. މަހެއްގެ މައްޗަށް ކުއްޖަކަށް ދާނެ ޚަރަދު. އަހަރެން ބޭނުން އެއްބަސްވުމުގެ ދަށުން ސޮއެކޮށްގެން ނަމަވެސް ނާޝިދާ ލައްވާ ކުދިން ބައްލުވަން. ތިކަން އެނގުނު ނަމަ އަހަރުމެންނަށް މިހެން ވާކަށް ނުޖެހޭނެ. ދެން ކުރީގެ ހަނދާންތައް އާ ނުކުރޭ. ތިހެން ބުނާއިރުވެސް އެނގޭނެ ސަބަބުތަކެއް ނެތިއެއް ނޫންކަން އެހެން ވީކީ. ބުނަންތަ ނާޝިދާ؟ ހަމައެކަނި ކުދިންގެ ހައްގު. ކުދިން ވިޔާނުދާ ގޮތަކަށް އެނބުރި ދިޔައިމަ އަހަރެމެން މުސްކުޅިވާ ދުވަހު އެކަމުގެ ހިތާމަ ކުރަން ޖެހޭނެ. އަދި ކުދިންނާ ބެހޭ ގޮތުން އިވޭ ވިޔާނުދާ އަޑުތަކުގެ ލައުނަތް އަހަރެމެންނަށް ވެސް މީހުން ރައްދު ކުރާނެ. ތިކަންކަން ކަލެއަށް މިހާރުތަ ވިސްނުނީ؟ ތިހެން ހީކުރިޔަސް މިއަދު އަހަރެންގެ މައްސަލައެއް ނެތް. ހާމިދު ނަސީމަށް މިހާރު އެހެރީ ޑްރަގުގެ ރަހަ ފެނިފަ. ދެން އަހަރެމެންނަށް އޭނާ އިސްލާހު ކުރެވޭނީ އޭނާއަށް ވަރަށް ބޮޑަށް ސަމާލުކަން ދީގެން. އޭނާ އުޅޭ ނޫޅޭ ގޮތް ރަނގަޅަށް ބެލެހެއްޓިގެން. އޭނާ ރަނގަޅަށް ނުބެލެހެއްޓިއްޖިއްޔާ ދެން އޭނާގެ ހަގަށް ތިބި އަލީ ނަސީމާ ރިޔާސާ ނަސީމު ވެސް ހަލާކުވާނެ. މަސްތުވާތަކެތީގެ އަޅުންނަށް އެކުދިން ވެސް ވެދާނެ. އެހެންވިއްޔާ ދެން ނަސީމު އެކުދިން ގެންގޮސްގެން ރަނގަޅަށް ބަލަހައްޓަން ވީނު. މައްސަލަޔަކީ ތީ ނާޝިދާ. އަހަންނަށް އަބަދު އުޅެން މިޖެހެނީ މަސައްކަތުގަ ގެއިން ބޭރުގަ. އެހެންވީމަ އާދޭސްކޮށްފަ ބުނަން. އެކުދިން ބެލުމުގެ ކަންތަކާ ހަވާލުވެދީ. ކިހާވަރެއް ނާޝިދާ ބޭނުންވަނީ؟ އަހަރެން ދޭނަން، އިތުބާރު ކުރޭ. މިހާރު ގޮސް އަހަރެން ނާޝިދާއަށް 10,000 ރުފިޔާ ފޮނުވާނަން. އިރާދަކުރެއްވިއްޔާ އެއްޗަކަށް އެދެފިއްޔާ އެ އެއްޗެއް ވަގުތުން ނާޝިދާއަށް ދޭނަން. މައްސަލައެއް ނެތެއްނު؟ މިހެން ނުވެއްޖިއްޔާ ވަގުތުން އަހަރެން ކައިރިއަށް ކުދިންކޮޅު ފޮނުވާލިޔަސް މައްސަލައެއް ނެތް. އެންމެ ރަނގަޅުތަ އެގޮތް؟ މައިންބަފައިން ވަކިވީމަ ދެން ދަރިންނަށް ވާ އެއްޗެއް ވެސް ވާނެ. ތިކަން އަހަރެން ވެސް ގަބޫލު ކުރަމޭ ނާޝިދާ. ކުދިން ބެލުމުގެ ކަންތަކާ ނާޝިދާ ހަވާލު ކޮށްދޭން. ހަލޯ. ފެއްކެވިގެން އަބްދުﷲ ނަސީމް. ބައްޕާ، ކިހިނެއްތޯ ހާލު؟ މީ އީސަ އިނގޭތޯ؟ ކިހިނެއް ވާނީ؟ ބައްޕަ އެކަނި ގޭގަ ދެން މިއުޅެނީ. ޚަދީޖާ ފޯނެއް ނުކުރޭތަ؟ އީސަ ފުރި ފަހުން އެއްދުވަހު ފޯނު ކުރި. އަހަރެން ބުނިން އީސަ ރަށުގަ ނޫޅޭ ވާހަކަ. އޭގެ ފަހުން ފޯނެއް ނުކުރޭ. އެހެންތާ ވާނީ ވެސް ދޯ؟ ޚަދީޖާއަކާއެކު ބައްޕަޔަކަށް ދެން ފޯނު ކުރުމުގެ ބޭނުމެއް ނޯންނާނެނު. މިހާރު ދެން ނިމެން އުޅޭތީވެ ތަންކޮޅެއް މަސައްކަތް ބުރަކޮށްލައިގެން އުޅެނީ ކަމަށް ވާނީ. ބައްޕަ އަތޮޅަށް އައިމަ ދޯންޏެއް ހޯދާ ޚިޔާލު ވަރަށް ބޮޑަށް އައިސްގެން މިއުޅެނީ. އެކަމަކު ބީސީސީގަ ލާރިކޮޅު ތާށިވެފަ ހުއްޓާ އެކަން ކުރާނެ ގޮތެއްވެސް. ދެން ކޮންއިރަކުން މިކޮޅަށް އަންނަނީ؟ އީދު ދުއްވާލާފަ ދާނީ. އަސްލު މިދަތުރުގަ ވަރަށް ކަންތައްތަކާ ދިމާވެއްޖެ. އެއްކަލަ މުހައްމާގެ އަބްދުﷲގެ ފައި ވަރަށް ބޮޑަށް ޒަޚަމް ކޮށްލައިގެން އަދިވެސް އޭނަގެ އެހީތެރިއެއްގެ ގޮތުން މިރަށުގަ މިހިރީ. މިހާރު މުހައްމާޔަކީ އީސަގެ ވަރަށް ބޮޑު އެކުވެރިއެއް. ދެން ރަނގަޅުތާ ދޯ؟ ދެން މުހައްމާޔަށް އަހަރެންގެ ސަލާމް ރައްދުކޮށްދޭތި. މައްސަލައެއް ނޯންނާނެ އިރާދަކުރެއްވިޔާ. ކިހިނެއްތަ ދެން މިހާރު މުހައްމާޔަށް ވަނީ؟ ރަނގަޅު ކަމަށް ފެންނަނީ. ފަހަރު ރަނގަޅުވިޔަސް އަދި ކަށީގެ ޑޮކްޓަރަކަށް ދައްކާލަން މާލެ ދާން ޖެހޭނެހެން ހީވަނީ. ބައްޕަޔާ ބުނާކަށް މުހައްމާޔަކީ މިހާރު ވަރަށް ބޮޑު މުއްސަންޖެކޭ. ބައްޕަޔަސް އެނގިފަ އޮތީ މުހައްމާގެ މުއްސަނދިކަން މިހާރު. ކޮބާ ހާމިދު ނަސީމު ދޫކޮށްލާފިތަ؟ ބައްޕަ މިއުޅެނީ ހާމިދު ގެޔަށް ގެނެސްގެން ރަނގަޅަށް ބެލެހެއްޓިދާނެ ކަމުގެ ޔަގީންކަމެއް ނެތިގެން. އެއީ؟ އެހެންވެ އަދި ބަންދުގަ ވީ. ނާޝިދާވެސް ބައްޕަ ވަރަށް ވާހަކަ ދައްކައިފިން. ދެން މިހާރު ފާޑަކަށް އެއްބަސް ވެދާނެހެން ހީވަނީ. އަދި އެކަމު މާބޮޑު ޔަގީންކަމެއް ނެތް. ދެން ބާއްވާލާނަން. އާ، ދެން މުހައްމާޔަށް ވަރަށް ދެރަގޮތެއް ތިޔަ ދިމާވީ. ޒާހިދުވެސް ތިވާހަކަ ދެ ދުވަހެއް ކުރިން ބައްޕަ ގާތު ބުނެފި. އެހެންތޯ؟ އާ. އެކަމަކު އަޅުގަނޑެއް އަދި ޒާހިދަކަށް ފޯނެއް ނުކުރަން. އާ، ހަނދާން ވެއްޖެ. ތީ ވެދާނެ އާފިޔާއަށް. އާފިޔާވެސް ވަރަށް ރަނގަޅު މުހައްމާޔަށް ކަންތައްތައް ކޮށްދިންލެއް. އަދި ހިތުގަ ކޮންމެ އެއްޗެއް އޮތަކަސް އާފިޔާވެސް މާލެ ދާންވެގެން އުޅެނީ. އީދުކޮށްގެން ފުރާނެހެން ހީވަނީ. އާ، ދެން ބާއްވާލާނީ އިނގޭ. މުހައްމާޔަށް ސަލާމް ބުނެދެއްޗޭ. އާ. ސަމީރާ ކުދިން ވެސް ހާރު ކާގެންތަ ތިބީ؟ އެމީހުން ވެސް ކާނެއެއްނު. ތިންގަޑި ބަޔަށްވުރެ ބޮޑުވެގެން ދިޔައީ. ޒާހިދު އަންނާނެ ކަމެއް ވެސް ނާންނާނެ ކަމެއް ވެސް އެނގެނީއެއްނު. ސަމީރާވެސް ބުނަނީ ދޮގެއް ނޫނޭ. ޒާހިދުގެ ކަންތައް މިހާރު މައްޗަށް ދަނީހެން ހީވަނީ. މަންމަ ކާފިންތަ؟ އާ، މަވެސް ކާފިން. އަހަރެން ވެސް ބޭނުންވޭ މި ކެއުމުގެ ކަންތައްތަކުން އަވަދިވެލާގެން ފަތިސްވުމާ ދޭތެރެއަށް ގުރުއާން ކިޔަވާލާ އަޅުކަން ކޮށްލަން. މަންމާ، މަންމަ ގާތު ވަރަށް ބޮޑު ވާހަކައެއް ބުނެވިފަ އެބައޮތޭ. އާ، މިހިރީ ފެން. މަންމާ، އާދެބަ މިތާ އިށީނދެލަން. ބުނަންތަ؟ އަހަރެންގެ އެހެން ބަނޑެއްގެ ކުއްޖަކު ވެސް އެބަހުރި. އޭނައަށް ވެސް ކިޔަވައިދޭން އަހަރެން އެބަ ބޭނުންވޭ. ކިޔެވޭނެ ގޮތް ތަނަވަސްކޮށްދޭން ކަމަށް ޚިޔާލު ކުރަނީ. އާ، އާ. އަވަހަށް ގެންނަމާ އުޅޭ. އެކަމަކު ދެން ޙައްޖުން އައިސް ގެންނާނީ ދޯ؟ މިހާރުވެސް މާޖިދާ ހާޝިމާ ފުރާ ވާހަކަ އިވުނީއްސުރެ ލޮލުން ފެން ނުހިކޭ. ލާނެތަކަސް އެސޮރުމެން އުޅޭތީ މަންމަ ހާދަހާ އުފަލެއްވެޔޭ. އަވަހަށް މާހިދު ގެންނަންވީ. ވަރަށް ލޯބިކޮށް މަޖާކޮށް އެސޮރު އިންނަނީވެސް. ކުޑަކުޑަ ޒާހިދެއްހެން ހީވަނީ. އެހެންވީމަ ސަމީރާމެން ފުރީމަ މަންމަ ދާނީ ހާޝިމާ މާޖިދު ކޮޓަރިއަށް. އޭރުން ހާޝިމާ މާޖިދުގެ އެއްޗިތައް ވެސް ރަނގަޅަށް ބެލެހެއްޓޭނު. އެހެންނޫންތަ މަންމާ؟ މަށަކަށް ހިއެއް ނުވޭ މާހިދު ޒާހިދުގެ އަތްމައްޗަށް ދޫކޮށްލާގެން އާފިޔާއަށް ހިތްހަމަޖައްސާލެވޭނެ ހެންނެއް. ނުދޭނެ، ޔަގީން ނުދޭނެ. އާފިޔާގެ ލޯމަތިން އެންމެ ހިނދުކޮޅަކަށް ވެސް އެސޮރު ކައްސާލާކަށް އާފިޔާއެއް ނޭދޭނެ. އާފިޔާއާ ތި މައްސަލާގަ ވާހަކަ ދައްކާފިންތަ؟ އެހެންވީމަތާ މި ބުނީ، މަންމަމެން ދާނީ މާޖިދާ ހާޝިމް ކޮޓަރިއަށޭ އެކުދިން ފުރީމަ. ދެން މަންމަ ތިއުޅޭ ކޮޓަރިއަށް މާހިދުގެ ދެމައިން ގެންނަން ކަމަށް. އާފިޔާވެސް ގެންނަނީތަ؟ ކިހިނެއް ހީވަނީ؟ އިނދެގެންތަ؟ ކިހިނެއް މަންމަ ހީކުރަނީ؟ އިނދެގެން ނޫނީ ގެނެސްގެން ނުވާނެ. މަންމަ ތި ހީކުރަނީ އަހަރެންނަކީ ވަރަށް ވިޔާނުދާ މީހެއްކަމަށްތަ؟ އިތުރު ވާހަކައެއް ނެތް. ނީދެ އާފިޔާ ގެނެއްސިއްޔާ އެންމެ ހިނދުކޮޅަކުވެސް މަށެއް ނީންނާނަން. ބަލަ، ގޭގަ ޖާގަ އޮއްވާ ޚަރަދުތަކެއް ކުރާކަށް ކޮޓަރިއެއް ހިފުމުގެ ބޭނުމެއް ކޮބާ؟ އެކަމަކު ދަރިފުޅާ، ތީ އެއްގޮތަކަށް ވެސް ރަނގަޅު ގޮތެއް ނޫނޭ. މީހުން ކިޔާފާނެ އެއްޗިއްސަށް ވެސް ބަލަން ޖެހޭނު. ތިޔަކަމަކުން މަންމަޔަކަށް ވެސް ދަރިފުޅަކަށް ވެސް ރީތި ނަމެއް ނުލިބޭނެ. ކޮންމެ މީހަކު ކޮންމެ ވާހަކައެއް ވެސް ފަށާނީ ޙައްޖުން އައިސް އިނދެ ކުރުވާ ކަންތައްތައް ބަލާށޭ ކިޔާފަ. އަންހެނުންނާ ކުދިން އިންޑިއާ ފޮނުވާލާފަ ގަންނަ ގަނޑު ބަލާލާށޭ ކިޔާފަ. މީހުން އެއްޗެހި ނުކިޔާނެ ގޮތެއް ނުވާނެ މަންމާ. ކުލީ ކޮޓަރިއެއް ގެނަސް ތި ހުރިހާ އަޑެއް ވެސް ހަމަ އަރަމުން ދާނެ. އެކަމަކު އަހަރެމެންނަށްތާ އެނގޭނީ އަހަރެމެންގެ ހިތާ ނިޔަތާ އަމަލު ވެސް. މިކަމަކީ އަހަރެން މާހިދަށްޓަކާ ކުރަން އުޅޭ ކަމެއް މަންމާ. އެހެންވީމަ މަންމަ ގާތު އަހަރެމެންގެ ކޮޓަރިއަށް ޖެހިގެން ހުރި ކޮޓަރިއަށް ދާށޭ މި ބުނީ ވެސް. ވަރިހަމަ. ހިލޭ އަންހެނެއްގެ ގޮތުގަ އިންހާ ދުވަހަކު މިގޭގަ އާފިޔާ ބާންދާގެން ނުވާނެ. މި ބުނެވުނީ މަންމަގެ އިސްބަސް ވެސް ފަހުބަސް ވެސް.